ఫ్రెండ్స్ వీడియోని స్టార్ట్ చేసే ముందు ఈ వీడియోని లైక్ చేయండి, అదేవిధంగా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. దాని పక్కన ఉన్న బెల్ ఐకాన్ పైన ట్యాప్ చేసి ఆల్ పైన ట్యాప్ చేయండి, మీకు ఆల్ నోటిఫికేషన్ వస్తుంది. అదేవిధంగా కింద కమెంట్ సెక్షన్లో దిస్ వీడియో ఇస్ ఆసమ్ అని టైప్ చేయండి ఫ్రెండ్స్. సో హాయ్ ఫ్రెండ్స్, నా పేరు గణేష్, మీరు చూస్తున్నారు కేజీ అండ్ టెక్నికల్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు నార్మల్గా మొబైల్లో రింగ్ టోన్ అయితే కంపల్సరీ సెట్ చేస్తూ ఉంటారు కదా. అలాంటప్పుడు మీరు ఏం చేస్తారు, గూగుల్కి వెళ్ళేసి మీకు అవసరమైన రింగ్ టోన్స్ని మాత్రమే మీరు లెంకుతూ ఉంటారు. అయినప్పటికీ మీకు సరైన రింగ్ టోన్ మాత్రం మీకు దొరకడం అయితే జరగదు కదా. అలాంటప్పుడు మీకు హైలైట్ రింగ్ టోన్స్ని ఈ వీడియో మీకు పరిచయం అనేది చేస్తాను. మీరు విన్న ప్రతి రింగ్ టోన్ని కూడా మీ యొక్క రింగ్ టోన్గా మీరు సెట్ చేసుకోవాలనుకుంటారు ఫ్రెండ్స్. ఆ రేంజ్లో ప్రతి ఒక్క రింగ్ టోన్ ఒకదానికి మించి ఇంకొకటి అయితే ఉంటుంది అన్నమాట. అవి ఎక్కడ దొరుకుతాయి, ఏం కథ అనేది నేను స్టెప్ బై స్టెప్ ప్రాసెస్ మొత్తం ఈ వీడియోలో మీకు కంప్లీట్ ఎక్స్ప్లెయిన్ చేసే ముందు ఇప్పటివరకు మన ఛానల్ని వన్స్ మీరు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. తో పాటుగా ఈ వీడియోని మాత్రం మీరు కంపల్సరీ లైక్ అనేది చేయండి ఫ్రెండ్స్. మీరు లైక్ చేయడం ద్వారా నాకు కొంచెం సపోర్ట్ రావడం జరుగుతుంది ఫ్రెండ్స్. చూసిన ప్రతి ఒక్క లైక్ అనేది చేయండి. మరి ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ అవర్ టాపిక్. ఫ్రెండ్స్, ఇది చూడండి, దీనికోసం మీరు పెద్దగా కష్టపడాల్సిన అవసరం అయితే లేదనమాట. మీరు చూస్తున్న వీడియో యాప్ చేయండి, మీకు కింద డౌన్లోడ్ లింక్ కనిపిస్తుంది. అక్కడ నుంచి ముందుగా ఈ చిన్న అప్లికేషన్ మీ యొక్క మొబైల్లో మీరు ఇన్స్టాల్ చేసుకోవాల్సి ఉంటుందన్నమాట. వన్స్ మీరు కింద నుంచి డౌన్లోడ్ చేసుకున్న తర్వాత సింపుల్గా దీన్ని ఓపెన్ చేసినట్లయితే మనకు స్టార్టింగ్లో ఈ విధంగా ఇంటర్ఫేస్ అయితే రావడం జరుగుతుందన్నమాట. మీకు రకరకాల బ్యాక్గ్రౌండ్ మ్యూజిక్స్ కావచ్చు, లేదా తెలుగు మ్యూజిక్స్ కావచ్చు, లేటెస్ట్ ఏదైతే మూవీ రిలీజ్ అవుతుందో దానికి సంబంధించిన ప్రతి ఒక్క రింగ్ టోన్స్ మనకు ఇక్కడనే అవైలబుల్ ఉంటాయి అన్నమాట. లైక్ దిస్, నేను ఇక్కడ నుంచి ఒక భీమ్లా నాయక్ మూవీ మనకు రీసెంట్గా అయితే టీజర్ లాంచ్ అవ్వడం జరిగింది కదా. సింపుల్ ఇక్కడ చూడొచ్చు, చూశారా, విన్నారా? ఇలాంటి మనకు లేటెస్ట్ ఏది లేటెస్ట్ అయితే ఆ లేటెస్ట్ రింగ్ టోన్స్ ప్రతి ఒక్కటి మనకి ఇక్కడనే అవైలబుల్ ఉంటాయి అన్నమాట. లైక్ దిస్, దీంట్లోనే మీకు డైలాగ్ రింగ్ టోన్స్ కావాలనుకోండి, ఇక్కడనే మీకు డైలాగ్ రింగ్ టోన్స్ కూడా ఉంటాయి. ఇక్కడ చూసుకోవచ్చు, నేను డైలాగ్ రింగ్ టోన్స్ మీద ట్యాప్ అనేది చేయడం జరిగింది. ఇక్కడ నుంచి మీకు నచ్చిన డైలాగ్స్ని మీరు డైరెక్ట్ మీరు ఇక్కడ నుంచి మీరు సెట్ అనేది చేసుకోవచ్చు అన్నమాట. లైక్ దిస్ చూడండి, ఇక్కడ చూశారా? ఇలా మీరు 1-2 కాదు, కొన్ని వందల రింగ్ టోన్స్ మీకు దీంట్లో అయితే ఫ్రీగా అవైలబుల్ ఉంటాయి. మీకు ఫన్నీ రింగ్ టోన్స్ కావాలనుకున్నా, మీకు స్పెషల్గా ఏదైనా హీరోకి సంబంధించిన రింగ్ టోన్స్ కావాలనుకున్నా, మీకు ఓల్డ్ రింగ్ టోన్స్ కావాలనుకున్నా, ప్రతి ఒక్క సాంగ్స్ యొక్క రింగ్ టోన్స్ కావాలన్నా మీకు ప్రతి ఒక్కటి ఇక్కడనే అవైలబుల్ ఉంటాయి. లైక్ దిస్, నేను ఇక్కడ నుంచి ఏదో ఒక రింగ్ టోన్ మీకు సెట్ చేసి చూపిస్తాను. చూడండి, మీరు ఏ విధంగా సెట్ చేసుకుంటారు అనేది సింపుల్గా మీకు నచ్చిన రింగ్ టోన్ పైన ఈ విధంగా క్లిక్ అనేది చేయండి. అంటే పైన మీకు బ్యానర్ కనిపిస్తుంది, దాని క్లిక్ చేసిన తర్వాత సింపుల్గా ఇక్కడ నుంచి మీరు ప్లే చేసి వినొచ్చు. లేదనుకుంటే కింద మీకు డౌన్లోడ్ బటన్ కనిపిస్తుంది చూడండి, దీనిపై క్లిక్ అనేది చేయండి. ఇక్కడ క్లిక్ చేసిన మరుక్షణమే మీరు డౌన్లోడ్ చేసుకుంటారా, లేదనుకుంటే మీ యొక్క సపరేట్ ఒక్కొక్క కాంటాక్ట్ మీరు సెట్ చేసుకుంటారా, లేదనుకుంటే ఓవరాల్గా రింగ్ టోన్ని సెట్ చేసుకుంటారని మీకు అడుగుతుంది అనమాట. మీరు దీనిపై క్లిక్ చేసిన మరుక్షణమే డిఫాల్ట్గా మన యొక్క మొబైల్కి అది రింగ్ టోన్గా సెట్ అయితే కావడం జరుగుతుంది అనమాట. ఫ్రెండ్స్, ఇకపోతే మీకు కావాల్సిన రింగ్ టోన్ని మీరు డైరెక్ట్ ఇన్ కేస్ మీకు ఎక్కడ లభించకపోతే మీరు డైరెక్ట్ ఇక్కడ నుంచి సెర్చ్ కూడా చేసి చూసుకోవచ్చు అనమాట. ఈ విధంగా ప్రజెంట్ ట్రెండింగ్ లో నడుస్తున్న ఏకైక రింగ్ టోన్ అప్లికేషన్ అనమాట. కింద డిస్క్రిప్షన్ లో నేను అప్లికేషన్ లింక్ అయితే ప్రొవైడ్ చేస్తాను, అక్కడ నుంచి మీరు డౌన్లోడ్ చేసుకొని యూజ్ అనేది చేసుకోండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.